风情。辞别帝京拜望娘亲，今年恩人我扬鞭催马直奔群山，直奔群山。过长亭，只见他，古驿道依旧是山路弯弯。去时大雪压青松，待到重来花烂漫。危难之中见真情，这真情伴我渡难关。义父啊，日出日落看人，云去云来，你在哪座山啊？ 义山呢，义风不动灵哎。义花哎，义草各有心哎。愿天长生好心人哎，愿人哎常做好事啊情。哎，义父， 义父，来呀！边方百里深山村，定要将义父接到襄阳城。姑爹寿诞节将临，更念表姐真他情。 表弟。 表姐。挥鞭直指襄阳去。起了姑娘是离人，当初受气成怨恨，如今重逢已不惊。大情一曲暗转唱，劝长辈且用一片良苦心。陈设武官不进陈府门，今日前来定有因，不如叫他上堂来，看看他是啥光景。老不死将女儿终身配，为女儿我也要辨分明。 方卿，方卿， 有官我把香炉点，无官来就怪我退婚断亲，将你扫地出门。红云啊， 夫人。 侬叫伊进来。 是。 慢。就说我有请。 是。有请方大爷。 脱下官袍一身轻，白衣蓝衫见仔亲。姑娘在上，小侄方卿拜见。 哎哟，我道是何里来个蓬莱道长，原来是俺个只宝贝方阿卿来哉呀！哎哟，来来来来，待我头顶香盘了，哎，一步三跪来迎接侄儿啦。 姑娘休要取笑。 哎哟，要的，要的，姑娘我言出如山，绝不反悔。 啊，侄儿惭愧，请姑娘指点。 哎呀，红云啊， 夫人。 我记得伊去年走个辰光，曾说过一句话。 有官再到襄阳城，无官不进陈府门。 啊，是啊，侄儿回到家中，却是头悬梁，锥刺股，发奋读书啊。 哎哟，怪勿得，去年来个辰光愁眉不展，今日一堂前是满面红光。哎呀，阿卿啊，搿侬一定是做了官了啊！ 姑娘，侄儿惭愧，未曾做官。 哎呀，那，自家姑娘面前面何用客气呢？哎，坐下来讲，坐下来讲，坐下来讲。哎呀，哎呀，阿卿啊，做姑娘老早就说过，你是头 头厚小有尖。 哎，这乌纱啊，顶着天。 脚刚膝又长。 哎呀，官虚无人抢。 双肩高低难摘官袍。 哎呀，那，这一摇一摆嘛，风度真好。 承蒙姑娘高看，只是侄儿名归云集，皇榜一开，就名落孙山。 你说什么？ 哎，皇榜一开，就名落孙山哦。 哎呀，阿卿啊，搿侬是没做官啦？ 侄儿未曾做官啊。 侬没做官嘛，到襄阳来做啥？ 一来有逢姑爹寿日，三无寿礼，心意不可少啊。 那二呢？ 二来嘛，喏，去年姑爹将表姐终身许配侄儿，侄儿回到家中禀告母亲，母亲也已应允，特来告知姑爹姑娘啊。 好啊，去年来要钱，今年来要人了，真是穷心未退，杀心高涨。也好，这件事啊，正好与他说个明白。哎呀，阿卿啊，你要是真娶了御史大人的千金小姐，你今后打算怎么养活她啊？ 姑娘，去年回家度日间，药厂大人来挣钱，一天能赚三五吊锭，金爸爸心里呀甜，舍得表姐操啊心，欢欢喜喜不嫌辛。 方卿，你好。穷鬼一生穷命在，他妄想娶我女儿啊来，你是癞蛤蟆想吃天鹅肉，你是黑乌鸦妄登凤凰台，你是狗拔小草天生贱，你是茅坑里凤求苍蝇拍，我宁将女儿送庵堂啊！只要让你再多看上一眼，女儿一身在，我要三生灰。哎呀，来人啊，快与我扫地出门，扫地出门！今日重逢今有喜，还有千言口难开。 看他人落魄，眉间阴气已散尽。 他满目含深情，一番心思何用猜？ 你管不管我不管， 真情报答真情来。 盼只盼他历经磨难知不悔。 盼只盼只因一生操何心。成全那束真心爱。 堂上妻子盼情回。儿啊，母亲，表弟呀，你不该红颜一去无消息，你不该唇枪点心试拆开，你不该进门不去受当待，你理该先报音讯到妆台。 表姐。 女儿深深， 女儿深深， 来折桂， 来折桂， 折桂阵中， 折桂阵中， 后院会， 后院会， 但愿家族道是不，女儿心思娘明白。 一道知他见真情，表姐心所深深记。 儿心相无言泪，但愿这美好不因贫困。 今日当着女儿面，我定要将退婚文书写下来。红云，在下笔墨，叫他写下退婚文书。 是。洒家真相此刻生，枉费我用心良苦乔装来。我表姐一片真心啊！ 儿啊，阿卿啊，你向来有志气，今日也拿些男儿气概来，免得人家说你人穷志短。 姑娘，要写退婚书，也该把话说个明白。 是啊，母亲，女儿也想知道表弟这一年来的所作所为，若是不成器，无需母亲强求，孩儿宁死不嫁。 哎呀，不愧是我的女儿啦！哎呀，阿卿啊，那你就详详细细、老老实实地说清楚了，若有半句假话，定责不饶。 啊，姑娘。 慢，你不是会唱道情吗？那你就唱一些道情，给我们大家开开眼界啊。 方卿这就唱来。请诸位听了。肩膀一向唱道情，道情深深唱人情。 哎哟，这道情倒唱得有板有眼哦。 唱的是去年三九腊月天，古道上少人行，强盗蛮横抢点心，穷书生绝望跳崖。 哎呀，哦哟，伊是吓吓人的。 伊就行。山中樵夫伸援手，人儿子将一生积蓄来相赠，来相赠。 也是。 平白无故，拾着一个儿子送点见面礼嘛，也是应该的。 那书生回家攻读三文堂，厅堂用杯月当灯，月当灯。唱道情美如画，供奉堂上老娘亲。 我那可怜的舅妈。 喏，搿么就是叫小辈无能，长辈吃苦。 为官考不为难，一路道情唱到尽。不求皇榜挂姓名，心念恩人踏山行。恩人不求人报恩，一曲山歌。我个声音。愿天上人好心人，愿人上做好事情。穷书生来盈盈，做人的道理刻在心。朋友无虚伪，南山不要紧，贫富何必论，最重人间情。宁静之心，畅想道情就一个。心对心，人对人，人对人，心对心，心对心，人对人，人对人，心对心，心心相对，劝一句，劝一句。天下人莫要看轻，天下人莫要看轻，天下人 好，一曲道情见心底，不枉我胡言相知常常心。母亲啊，女儿有个好，好表弟，恭喜你，你得一个佳女婿。 啥？一曲道情成女婿，这女婿来得太便宜啊！女儿啊，花好侪不懂啊，这空口白话值几钿？ 婚姻只要两情好，弟弟许婚儿愿意。 今朝配婚娘做主， 娘若全情儿不依。 啊，儿啊，你个堂堂的御史千金，要是真嫁给一个唱道情的了，你叫我这张老脸往哪里放呢？ 母亲，天下多少富贵偶，虚情假意也分离，千金难买人真心，圆满自在两心里，舅娘不再把配婚定。 儿啊，你真要嫁给他？ 儿甘愿做一个浪迹天涯，心心相印到死期。 表弟， 表弟， 天哪！我家金明个娘，哪能会养出介个戆大阿奴？好，今朝有他无我，有我无他，儿啊，你就看着办吧。 母亲。 姑娘啊，姑娘，方卿真心劝不醒你，舅父告你，感动不了你。女儿真情，你视而不见，你就这样难改么？ 啊！你这个叫起我来了啊！你，哎呀，来人啊！来人啊！来人啊！母亲，哎呀，是母亲，哪里去了？哎呀，来人啊！ 人不是来了吗？ 老不死的，来的正好。喏，看。快来看看侬个宝贝女婿。 哦，我的好贤婿啊！ 哎呦，真是肉毛当油漆，烂铜当黄金了。喏，侬个宝贝女婿啊，现在穷得来只会唱道情讨饭哉。 讨饭？亏你还记得讨饭？贤婿，姑爹当年冷落无奈的事，方家是最清楚的。今天当着大家的面，就把姑爹当年讨饭的事一一道来。 姑爹， 怎么，你不敢讲？好，那我来讲。 啊，老头子，你…… 哎呦，我的夫人呐！想当年遭兵变，家破人亡，穷书生转贫苦，乞讨他乡。多亏了方家收留方家养，还将你许我做妻房。我自卑贫困难相配，你手捧红紫塔诉衷肠。 甚至我烂谷子的事，还提他个做甚嘞？ 你说道婚姻只要两心好，贫富何必放心上。你说道陪嫁紫塔做印证，宝光永照情真长。 不错，当初我是说过这句话。 为什么紫塔依旧酸酸凉？心梦尘垢失毫光。为什么大恩大德你不报，小苦小难你不帮？为什么当年不言夫婿穷，今日要讲出好冤枉？你， 姑娘啊，姑娘，贩了黄金，难买世上真情，荣华富贵，换不来人间真情。只要真情相待，何论贵贱高下？盼姑娘将心比心，重情惜情，爱情无情，以情换情，人间真情，骨肉亲情，才是人世间最珍贵的至亲至情呐！ 报！启禀大人， 何事？ 慢！大人？ 表弟。 你叫他大人？ 是啊。 什么大人？ 就是今科头名状元，皇上亲封七省巡按的方卿方大。贤婿恭喜了， 多谢岳父岳母。 哎呀！ 义父大人可曾进来？ 老樵夫不肯出山，他要我带几句话给大人。 什么话？ 他讲。一生爱，一风不动林哎。一花一草各有心哎。坐了。